চোগর ফানি ফইল্লে তো লোল অই যাইবো গই, মরিচ কোড়া রাইল অই যাইবো গই। কারণ ইতে হদ্দে হাঁদি ফেলাইলে তো ঢালাই যার গই। বিড়িআলা হদ্দে তোর মত, প্রয়োজনে হালিয়া হাঁদিস, তো আঁরা জিনিস ঠিক লাগ। এক এক মা বইনর ফন্ডিত দেইলে লু ফাতাইর গই যাইবো। অক্তর নমাজ দোয়া নাই, শুধু হতার মোশান। মোটামুটি ইতির হতা জামাই ফেল দেয়া ফরিবো, যে কুনু ফকারে জিতা ফরিবোই। এইল্লা ফজিলতওয়ালা বউ নাই নি? তাইলে উনবা মাজননী অল। তিন্নান কারণে মাইয়াফুয়া অলর সংসার দ্রুত ভাঙি যায়গই। এক্কান অইলদে জামাইর লই মুখে মুখে তর্ক। স্বামীর সাথে মুখে মুখে। এ বউ আর বেশি দিন জামাইর ভাত খাইত ফাইত্তো ন। 2 নম্বর অইলদে বর বাড়িত যাই মার থালত আর বইনর থালত ধরি এরে অর বাড়িত যাই যুদ্ধ বাজাই দঅ। বুঝিবি দে বউ ইবারে ভাত খাওয়া অইয়ে। এইল্লা ফজিলতওয়ালা বউ তো আছে। তাইলে ওই ঘরত গলিত ফারিবা দে সম্ভাবনা আছে না? না, গোডা রাইত বাআরে থাকা ফরিবো? বড় হিসাব কিতাব গরি হইয়ো উত্তর দিতে। ঠিক না? আর এক্কান অইলদে ফরকিয়া। ইয়ান ফুরুষত্তে থাইলেও আর মহিলাত্তে থাইলেও সংসার ইয়ান যে কুনু মুহূর্তে কি অই যাইবো গই? ভাঙি যাইবো গই। বুঝত আইস্যে না? আল্লাহ এগুন আমল গরিবার তৌফিক দান গরক। বিরক্তি নই। বর্তমান যুগে যে বিয়া শাদিগুনর এক্কান বিয়াও শুদ্ধ নাই। বিয়া গেইয়ে গই। বিয়া ন অদ্দে, ন অদ্দে, বিয়া গেইয়ে গই, আক্ত গেইয়ে গই। হুজুর আক্ত যাইতো গই। আক্ত তোঁয়ারা আনা ফরাইয়ো। আক্ত যাইতো কিল্লে? হুজুর আক্ত ফরাই, আক্ত ঠিক আছে, কিন্তু আক্ত গেইয়ে গই, অনরার আক্ত ন গেইয়ে গই। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বলতেছেন, যে বিবাহর মধ্যে পুরুষ মহিলার অবাধে মেলামেশা অইবো, যে বিবাহত বেহায়াপনা বেশি অইবো, যে বিবাহত জেনার আড্ডাখানা অই যাইবো গই, আক্ত এই যে হন নি? শেষ অই গেইয়ে গই। আক্ত গেইয়ে গই। তইলে 1 নম্বরত হিসাব গরি, আঁর হুজুরে এক্কান বিয়া ফরাইলে সোমবার দিন। হঅ না। এক্কান বিবাহ ফরাই দে কি বারে? বিয়া অই গেইয়ে দে। আক্ত মানে গিরে এরি। বিয়া গিরে মারি গেইয়ে দে কি বারে? এক্কান বেগ্গুনে মাতো না। কিন্তু দরম আনি, ডেকসেট আনি, বিডা তল ফেলাই দেদ্দে বিশিদবার দিন। ইবারে হদ্দে মেহেন্দি অনুষ্ঠানে। বিডা উল্ডাই ফেলাদ্দে কি বারে? গিরা লাগাই দে। মাইয়াফুয়ার বাফের বিডা উল্ডাইয়েরে হাইয়েরে বউ লই যাদ্দে শুক্কুরবারে। এই যে হন নি? কিন্তু গিরা মারি গেলাম দে। কিন্তু এই গিরা ও ছিঁড়ি ফেলাদ্দে বিশিদবার দিন। গিরা ছিঁড়ি ফেলাদ্দে কি বারে? বিশিদবারে। মা আয়েশা সিদ্দিকা হদ্দে আক্ত গেইয়ে গই। যে বিবাহত পুরুষ মহিলার অবাধে মেলামেশা অইয়ে, জেনার আড্ডাখানা অই গেইয়ে, আক্ত ইয়ান গেইয়ে গই। ন বুলি হঅ না, হবি ন অয়। আর তো হোয়া ন ফরে, বেগ্গুন তো অনরা মোবাইলত দেইকতে লাইগ্গো। হতর কে ভাই? হানিয়েরে, এক টুরার দল লইয়েরে, এক ডজন ভাবি, এক ডজন মামি। আরে বাপ রে বাপ। চেয়ারা ডালাই দিলে লু ফাতাইর অই যাইবো। ভিডিও অলর কাণ্ড। ঠিক নে? ঠিক তো হই ফেলাইয়ো বইন ফুত। ভাবির লগে, মামির লগে গাল বাজাই বাজাই সেলফি তুলো দে। এগুন তুলিয়েরে ফেসবুকত আবার নিলামত তুইল্লোস দে। বউ আছে না গেইয়ে গই? এব্বা সোজা উত্তর, হুজুরত্তু হোয়া ন ফরে, উন্দি ফিছত্তু হই দি। হই ফেলে, ইন দলিল। ইয়া বুঝাইত ফারির নে? হনো ফাতল গরি গোস্সা অইতে লাইগ্গো না? আঁই এইল্লা গোস্সা অদে ওয়াজ ন গরি তো। যেগুন যেদ্দুর দরকার। বৃহস্পতিবারে আক্ত গেইয়ে গই। বউ ইবারে বোয়াইয়েরে, আরে বাপ রে বাপ। মা মইল্লেও ন কান্দেদ্দে, বাপ মইল্লেও ন কান্দেদ্দে, আতিক্কা এত্তুন এক্কান লড়ি যাইবো বুলি। কারণ চোগর ফানি ফইল্লে তো লোল অই যাইবো গই, মরিচ কোড়া রাইল অই যাইবো গই। কারণ ইতে হদ্দে হাঁদি ফেলাইলে তো ঢালাই যার গই। বিড়িআলা হদ্দে তোর মত, প্রয়োজনে হালিয়া হাঁদিস, তো আঁরার জিনিস ঠিক লাগ। মা মইল্লে ফইয্যন্ত ন হাঁদের দে কিল্লে? এত্তে গরাই গরাই মাইয়াফুয়া লই যাইবার সমত কিত্তু? এহন হাঁদানি আছে না? কারণ হাঁদিলে তো লড়ি যার গই। এ দুয়া ঢালাই। ইতারা ফাতল গরি গোস্স। আক্তো আছে না গেইয়ে গই? খালতো ভাই, ডজনে ডজনে উডি উডি সেলফি মারদ্দে মাইয়াফুয়া ইবা লই। আঁর রসুলে হদ্দে বউ ইবা আমানত, আমানত, আমানত। বউ লই যদ্দে ইবাত্তুন ফসল যেগুন বার অইবো, তুই এগুন দুনিয়াও ফাবি, আখেরাতও ফাবি। তুই তো বেগ্গুন এই আক্তো মেহেন্দি অনুষ্ঠানে শেষ গরি ফেলাইয়ো। গোটা বাগানরে, তুই ফুল এগুনরে হসাই দিয়স দে, তুই নিজে দুধ অইয়েরে। অবশ্যই অইতে লাইবো। ওয়াজ গরি দঅ ভাই, যেতে হইতো নিলে গরি। হরা হতা। মিডা গরি হই ফেলাই। তইলে আক্তো গেইয়ে গই দে কি বারে? বিশিত বারে। নাচানিত, মেহেন্দি অনুষ্ঠানত, সেলফিত, নিলামত। এহন আক্তো আর ক্লাবত নাই দে। লাত্তার ফলিত্তু শুরু গরি ব্রিজর গোড়া ফইয্যন্ত, ওই বহদ্দারহাট ফইয্যন্ত। দুনু ফাশে দি এগুন ক্লাব তো। আচ্ছা, হন নি? দুনু ফাশে? আঁরা রাইতর 2টা 3টা বাজে, আজি বিশিতবার ন যাইয়ুম দে ন? ক্লাবর ভিতরে নাই, ছাতি দুইয়ান আনি, বাত্তি জ্বালাই, জামাই বউ দুনুজনরে উল্ডাই ফুল্ডাই তুলি দে। হনো, বুলন না হনো? কি আনি? ছাতি, ছাতি বুইজ্জো না? সাদা ইবে। বাত্তি দি লোড়ো। অরে নাই আর, ইতারা দুনুজন এক্সট্রা আই গেইয়ে গই দে। বিয়া হনো ভুল অই যার নি হনো? বেশ কম অই যার নি হনো? আবার লোড়ো তা গেল। আক্তো আছে না গেইয়ে গই? শুক্কুরবারে, এই! শুক্কুরবারে উইতের বিন্ডান উল্ডাইয়েরে হাইয়েরে বইরা তেরি, হাইয়েরে বউ লইয়েরে ঘরত গেইয়ে দুলোয়া। আল্লাহ সন গরি হতো আর আক্তো বারাইয়ে না? আক্তো বারাইয়ে না আর? কিন্তু আক্তো তো গেইয়ে গই। হলে বেহলে, হলে বেহলে। বউত্তু সন্তান উগ্গা গর্ভত আই গেইয়ে গই। শুদ্ধ না অশুদ্ধ? ইয়ান কিন্তু আঁই ন হই। অশুদ্ধ ইয়ান। দ্রুত আই গেইয়ে গই। তইলে অটোমেটিক আক্তো আর ফরা ন যায়। এদুয়া নাইচ গানে। আর এডে সাত ফইরের ফানি। ইতে হদিনের নাফাক আছিল দে। ইতে হদিনের নাফাক আছিল দে, সাত ফইরের ফানি তুলতে দুঁরদ্দে ফারায় ফারায়। দুলাত্তে ফুছার লইয়ে না ফজরের নামাজ ফইরগে নি? ও, ঠিক নে? এডে ন তুলে ফাল্লা। তুলে না? তোঁয়ার দিকে এসপিএল ডেট গিয়ে গই দে, বুড়া লই যাইতো ন। তুঁই এই আশা ন গরিবো। তোঁয়ার ডেট গিয়ে গই দে বুড়া গুন ন। আলিশান টাইটওয়ালা, এসপিএল ডেটওয়ালা। এডে হালা অইলে ভোট ডিলিট গরি দিয়ে। বাছি বাছি, দুলাভাই দে, এদ্দুর লম্বা কিরিচ এক্কান লই ফানি কাডি লদ্দে। এডে হনো বেজাল আছে নি? আস্তাগফিরুল্লাহ। তইলে সাত ফইরের ফানি তুলি, উল্ডাই ফুল্ডাই চেয়ারাত তুলি, গোটা রাইত ভর জেনার আড্ডাহানা গরি, বিয়া ইয়ানত, মেহেন্দি অনুষ্ঠানত। তারফরর দিন উল্ডাই ফুল্ডাই হাইয়েরে বউ ঘরত লই যাই। আক্তো নাই না, নামাজ নাই, দোয়া নাই, কিচ্ছু নাই। হলে বেহলে, আরো হত সাজানি। বাসর রাইত হইয়েরে যে ফোয়া উগ্গা ট্রান্সফার যে অই গিয়ে গই, তোত্তু আগে ফুছার লন আছিল দে ফোয়া শুদ্ধ অইল না অশুদ্ধ অইল। ভাবন এক্কানা চিন্তা গরন আছিল। আজিয়া ফোয়ার আতত বেইজ্জত অওয়া ফরদ্দে, আজিয়া ফোয়া সার দিনত্তুন দূরে গিয়ে গই দে, মা বাফরে জবাই গরি দেদ্দে। কিয়া? শুদ্ধ ন দে, বিয়া কি ন দে। শেষ অই গিয়ে গই। বুইজ্জো? ইয়াল্লাই যারা বিয়া গরিবা, গরি ফেলাই দেন গেইয়ে গই। যারা অদূর ভবিষ্যতে গরিবেন, হান্ট অইবা ন গরিবো। যদি হান্ট ইবা গরি থাকো, তইলে ফোয়া বেগ্গুন অশুদ্ধ অইবো। যারস, যারস, যারস। বিবাহর আক্ত গেইয়ে গই, আক্ত গেইয়ে গই, ইয়ান চ্যালেঞ্জ ঘোষণা গরি গিয়ে, এদুয়া মিডিয়া চলে। গোস্সা অইয়ো। গোস্সা অইয়ো। ইতে হদ্দে কি গোস্সা অইবো? ইতে বউ লইতে, মাইয়াফোয়া উগ্গা লইতে গিয়ে গই কিত্তা? এইল্লা অত্ত। আস্তাগফিরুল্লাহ। আল্লাহ এগুন বুঝিবার তৌফিক দান গরো। সমাজত আই গেইয়ে না? খ্রিস্টানি ফথা, বেধর্মী অলর ফথা, রসম বেগ্গুন মুসলমান ফারাত ঢুইক্কে না? আল্লাহ এগুনত্তুন আঁরারে ফানা দান গরক। বড় গরি, বড় গরি, বড় গরি।